আসসালামু আলাইকুম সিলেটি ভাই বোন অকল, welcome to my another বেশাবা ব্লগস। अच्छा, ठीक है। ও দেখরা আমার সাইকেলো কাপড় চোপড় খুলিয়া থুইছি, তার আউট কয়েল গেছে গি। আইজ ওটাতে খাইল ওটা খুজিয়া ছোট ভাইর সাইকেল আনছি, আনিয়া অখন যারাম মৌলভীবাজার। আমার হালার ফুয়া মুখী সাইকেল ইখান স্টার্ট দিতাম অইবো, কারণ সাইকেল ছাড়া তো চলা যাইতো না। দুই পাও দি চলা যাইবো, আটিয়া 1 কিলোমিটার যাওয়া যাইবো, বেশি যাওয়া যাইতো না। Bing bing bam dum dum bam ba-dum bam bam ba-dum bum bum ba ba-bum bum bum. আইছি রাসেলো, আর রাসেলো আইয়া দেখি আমার আখতা ইংলিশ মাস্টরে হাফ প্যান্ট পিন্দিয়া মুখা আটি আটি আরা। ও ইংলিশ মাস্টর, ও ইংলিশ স্যার, আইবা নি? ও দৌকা ইয়ো ইয়ো হানি সিং বুয়াত রাসেলো। সুইচ না রে বা, সুইচ নিয়া লাগাইছি, একদিন চালাইছি মাত্র, গেছে গি। অবশেষে পাইছি একটা নতুন প্রোডাক্ট, লাগাইয়া দেখি আমার জাভেদ ভাই ইটা broom broom motorcycle engineer, তার লগে মাতিয়া প্রোডাক্টটা লইছি। তো বহুত কষ্ট মষ্ট করিয়া মৌলভীবাজার গিয়া একটা কয়েল আনছি। তে কয়েলটা অইলো আনিয়া অখন জাভেদ ভাইর লাগি বার চাইয়া লাভ নাই, নিজে নিজেই লাগাইলিমু। তে আসলে আপনারা কইতা পারইন যে নিজে নিজে লাগাইলিমু, আর এই 2 দিন পরে রে এগুলো লিয়ে এটা গুতাগুতি করার তো নেই, সাইকেলটা বদলাইলি না কেনে। আসলে ভাই আমার দামি সাইকেল কিনার কুনু ইচ্ছা নাই, ইচ্ছা নাই ও কারণে, কারণ এই সাইকেল উঠি আনলে নিজরে R15-র উপরে মনে হয়। Would like to take notes while I take tokes. আর মনে হওয়াটাই স্বাভাবিক, কারণ আমি নতুন সাইকেল পাই, দামি সাইকেল কিনতাম নায়। আমারে আপনারা মনে করতা পারইন যে আমি ফকির, আসলে আমি ফকির না, আমার টেকার অভাব। তো এই অভাবর কারণে কি আমি বালা সাইকেল উইকেল দৌড়াই না, বালা সাইকেল কিনি না। আর আপনারাও ইটা আশা উশা করবা না আমার কাছে বালা সাইকেল দেখতা। আমি ওখান চালিয়ে জিন্দেগি কাটাই কাটাই দিমু, অর্ধেক বয়স গেছে, বাকি অর্ধেক চালাই। আর ভবিষ্যতে আমার উল্টা উল্টা নাতিন সরকারও বললো, "ও চালাও।" তে আমার লাগি দোয়া করবা, সাইকেলটা কুনুমতে স্টার্ট অই যিতো। আর ঠেঙ্গর উপরে জোর দিয়া আর চলাফেরা করতে আর ভালা লাগে না। আল্লাহ আল্লাহ।